ఈరోజు మనము ఈ వీడియోలో ఇల్లు కట్టుకొనుటకు స్థలంను ఎంపిక చేసే ముందు తీసుకోవాల్సిన జాగ్రత్తల గురించి మనం నేర్చుకుందాం. అంటే ద ప్రికాషన్స్ టు బి టేకెన్ బిఫోర్ బయింగ్ ద సైట్ ఫర్ కన్స్ట్రక్షన్ ఆఫ్ ఏ బిల్డింగ్. అందులో మనము ఏమేం జాగ్రత్తలు తీసుకోవాలి? మనం కానీ చూసినట్టయితే మీ పేరు ఏ వర్గులోకి వస్తుంది, మీకు ఏ దిశ స్వస్థానం, ఏ దిశ మిత్రస్థానం తెలుసుకోవాలి. తెలుసుకొని ఆ స్థానాల్లో ఆ సైడ్ రోడ్డు ఉండేది, సపోజ్ ఆ నుంచి అమ్మ దాకా ఉండే పేర్లకి తూర్పు స్వస్థానం, దానికి ఎదురుగా 5వది శత్రుస్థానం, ఇటు ఉత్తరం దక్షిణం మిత్రస్థానాలు. అట్లా మిత్రస్థానం ఏది, స్వస్థానం ఏది, రోగస్థానం ఏది, తర్వాత మరణస్థానం ఏది. ఈ మరణస్థానం రోగస్థానం లేకుండా మిత్రస్థానాల్లో కానీ స్వస్థానాల్లో కానీ మనం ఇల్లు కట్టుకున్నట్టయితే చాలా అభివృద్ధిలోకి వస్తారు. ఇక్కడ మనం జాగ్రత్తగా గమనించాల్సింది ఏంటంటే, ఇక్కడ ఈ సెలక్షన్లో ఫస్ట్ దిశ మేక్స్ దశ, దిశతోటే దశ మారుతుందనే సంగతి గుర్తుంచుకోవాలి. ఇకపోతే ఇవి కాకుండా మనం చాలా విషయాలు గమనించాలి. ఒక స్థలం కొనాలన్నట్టయితే ఒక వాస్తు నిపుణులను తీసుకుపోయి చూపించారంటే వాళ్ళు ఎన్ని పాయింట్లు గమనిస్తారనే సంగతి మీకు తెలియదు. వరకు వచ్చేసి అట్ట చూసేసి వెళ్ళిపోయాడు అనుకుంటారు. కానీ ఇప్పుడు మీకు అన్ని చెబుతాను జాగ్రత్తగా. మీరు కూడా మీ అంతటి మీరే స్థలాన్ని ఎంపిక ఎలా చేసుకోవాలి, కాంపాస్కి కరెక్ట్గా ఉందా లేదా, దిక్కులు కరెక్ట్గా ఉందా లేదా చూడడం ఒకటి ఇంపార్టెంట్ ఐటెం. మీ వర్గులకు బాగా పనికొస్తుందా లేదా అనేది రెండో ఐటెం. ఈ రెండు అయిన తర్వాత మిగతా విషయాలు మనం ఏమేమి పరిశీలించాలి అనేది. ఎక్కడైనా దేవతా విగ్రహాలు అక్కడ దొరికి దాన్ని స్థలాన్ని బూట్ చేసి దాన్ని కానీ మీరు అక్కడ స్థలం కొనుక్కొని దాంట్లో ఇల్లు కట్టుకోకూడదు. దేవతా విగ్రహాలు భూమిలో ఎక్కడన్నా బయటపడ్డప్పుడు ఆ స్థలాన్ని ఊరక బూట్ చేసి విగ్రహం తీసుకుపోయి వేరే చోట పెట్టి దాని ప్రాణ ప్రతిష్ఠ అట్లా చేసి వాడుకుంటుంటారు. కానీ మీరు అలాంటి స్థలాన్ని కొనుక్కోకూడదు. రెండోది శల్యాలున్న స్థలం. శల్యాలంటే ఎముకలు, కొండ పెంకులు, వెంట్రుకల తుట్టెలు, తర్వాత ఏమైనా బూడిద, బొగ్గులు ఇలాంటివి ఉన్న స్థలాన్ని కూడా కొనుక్కోకూడదు. శల్యాలున్న ఎలా తెలుస్తుందో మనకు శంకుస్థాపన చేసేటప్పుడు కానీ తెలియదు, గొంతు ఎక్కడన్నా తవ్వితే కానీ తెలియదు. అందువల్ల దాన్ని మీరు విచారణ చేయాలి. అక్కడ దగ్గరలో ఏమన్నా శ్మశానాలు ఉన్నాయా, దగ్గరలో ఏమన్నా ఇవి బూడ్చిపెట్టినవి ఏమన్నా ఉన్నాయా, బరియల్ గ్రౌండ్స్ ఏమైనా ఉన్నాయా అని తెలుసుకొని ఆ ఊరు వాళ్ళని అడిగి, లేదు మీకు ఆ సరౌండింగ్ లొకేషన్ చూడంగానే మీకు అర్థమవుతుంది. అట్లాంటి ప్రదేశం అయితే అట్లాంటి ప్రదేశంలో అవి కొట్టేసేసి సమాధులు కొట్టేసి ప్లాట్ చేసి అమ్ముతున్నారు చాలా చోట్ల. అట్లాంటి చోట ఇళ్ళు కూడా కట్టున్నారు నెల్లూరులోని. అట్లా అందువల్ల కొంచెం జాగ్రత్తగా ఉండాలి. అట్లాంటి వాటి దగ్గర కింద ఎముకలున్నా, కుండ పెంకులున్నా, ఎంట్రుకల తుట్టెలున్నా, ఇవి మనం తవ్వేటప్పుడు కనపడ్డా, ముందుసారి కనపడకపోయినా, మనం ఎంక్వైరీ చేసినప్పుడు తెలియకపోయినా, తవ్వేటప్పుడు కూడా గంపల ఎముకలు కూడా వస్తున్నాయి. అట్లాంటప్పుడు కొంచెం జాగ్రత్తలు తీసుకోవాలి. దానికి సంబంధించిన నివారణోపాయాలు పాటించాల్సి ఉంటుంది. అట్లా కాకుండా నది పక్కనే జనరల్గా మనకు ఊళ్ళన్నీ వెలిసి ఉంటాయి. అందువల్ల ఈ నది ఒరిపిడి గల స్థలం, నదితో కోసుకొని పోయేదానికి ఛాన్స్ ఉంటుంది, ఇటు అటు వైడన్ అయ్యేదానికి ఛాన్స్ ఉంటుంది. అందువల్ల ఒరిపిడి గల స్థలం లేకుండా, నది కానీ కాలువలు కానీ ఒరిపిడి గల స్థలం లేకుండా ఉన్నట్టయితే మంచిది. ఫుల్లుగా ప్రవహించినప్పుడు ఆ తట్టు ఈ తట్టు కోసుకుపోయేదానికి ఆస్కారం ఉంటుంది. అది ఎక్కడైనా ఇంకా కరువు దగ్గర ఉంటే ఇంకా డేంజర్, ఇంకా తొందరగా కోసుకుపోతుంది. అందువల్ల అలాంటి చోట ఉన్నట్టయితే మనకు ఏదైనా నైరుతి, మన ఆ నదికి దక్షిణ పక్క ఉన్నామనుకోండి, నైరుతిలో ఫస్ట్ కాలం కుంగేదనగానే బిల్డింగ్ మొత్తం కొలాప్స్ అయ్యి ఇంట్లో ఉండే ప్రాణాపాయం జరిగేదానికి ఆస్కారం ఉంది. అందువల్ల ఎప్పుడు కూడా నది ఒరిపిడి గల స్థలాన్ని తీసుకోకూడదు. అట్లా కాకుండా బోర్ వేస్తాం, నీళ్లు పడవు, అట్లాంటి ప్రదేశాల్లో కూడా మనం కొనుక్కోకుండా ఉండటం మంచిది. నీళ్లు పడే స్థలం మంచిది, నీళ్లు పడని స్థలం మంచిది కాదు. అలానే అధిక లోతు గలది, చాలా లోతు
ఉంటుంది స్థలం, గుంతల గొయ్యిలో ఉన్నట్టు ఉంటుంది. అట్లాంటి దగ్గర ఏమవుతుందంటే పైనుంచి వచ్చే నీళ్ళని రన్ ఆఫ్, వర్షం పడ్డప్పుడు స్పీడ్గా అక్కడికి వచ్చేదానికి, ఇల్లు మొత్తం మునిగేదానికి ఆస్కారం ఎక్కువగా ఉంటుంది. అందువల్ల అధిక లోతు గల స్థలం, పైన అటు ఇటు గట్లు ఎత్తుగా ఉండి కింద ఎక్కడో స్థలం ఉండి అక్కడ ఇల్లు కట్టుకోకూడదు. అట్లా కాకుండా కోనేరులు, పాడుబడ్డ బావులు, తర్వాత మన పురాతన కట్టడాలలో కలిగిన అవశేషాలన్నీ కింద అట్లే ఉన్నట్టయితే ఆ స్థలాన్ని కూడా కొనుక్కోకూడదు. అందువల్ల కోనేరులు బూట్ చేసి దాని మీదనే ఇళ్ళు కడతాయి, దానికి స్థలాలు చేసి అమ్ముతున్నారు కొంతమంది. అలా కాకుండా బావులు ఉంటాయి, పురాతన బావులు, దిగుడు బావులు ఉంటాయి, అట్లాంటి బావులు బూడ్చి దాని మీద ఇల్లు కట్టకూడదు. అలా కాకుండా కొన్ని చోట్ల ఏం చేస్తున్నారంటే పాత కట్టడాలు ఉంటాయి, శిథిలాలు అన్నీ అవి అట్లే పెట్టేసి అట్లే పెట్టి కట్టేస్తున్నారు. అలాంటివి కూడా కట్టుకోకూడదు. ఆ స్థలం కూడా అసలు ఎంపిక చేసుకోకుండా ఉండటం మంచిది. తర్వాత చెరువులు, బావులు ఇట్లాంటివి బూడ్చి కడుతున్నారు. కొన్ని చోట ఊబి ఉంటుంది, అంటే ఊబి అంటే దిగబడిపోతుంటుంది అనమాట. ఇప్పుడు మన శ్రీహరికోట పోయే దారిలో కానీ చూసినట్టయితే, మేము ఎలక్షన్ డ్యూటీకి పోయినాం ఒకసారి. పోయేటప్పుడు లారీ బాగానే వెళ్ళిపోయింది, మళ్ళీ రిటర్న్ వచ్చేటప్పుడు అదే పాయింట్ దగ్గర ఒక్క నిమిషం ఆగే లోపల దిగబడిపోయింది లారీ మొత్తం. అట్లే మన కాలమ్స్ కూడా వేసినప్పుడు ఒక కాలం సింక్ అయిందంటే మొత్తం బిల్డింగ్ అంతా కొలాప్స్ అయ్యేదానికి పాసిబిలిటీ ఉంటుంది. లేదు మొత్తం దిగబడుతున్నట్టయితే టోటల్ ఎంటైర్ బిల్డింగ్ కూడా సెటిల్ అయ్యేదానికి ఆస్కారం ఉంది. కాకినాడ దగ్గర ఒక అపార్ట్మెంట్ ఒక ఫ్లోర్ మొత్తం కిందకి దిగిపోయింది నేలలోకి. అట్లాంటి భూమి ఉండే స్థలాల్లో కూడా మనం కొనుక్కోకూడదు. అట్లా కాకుండా మనకు బండ రాళ్ళు ఉంటాయి కింద, బండ రాళ్ళు ఉండే స్థలాన్ని కూడా మనం వీలైన వరకు దాని మీదనే ఇల్లు కట్టుకోవచ్చులే, పర్వాలేదులే అని కొనుక్కోకూడదు. లేదు కొంతమంది బిల్డింగ్లో కూడా రాయి చొచ్చు లోపల కనబడేటట్టు చేసి కట్టుకుంటున్నారు, అట్లా కట్టుకోకూడదు. బండరాయి మీద మనం ఇల్లు కట్టుకోకూడదు. అట్లా కాకుండా భూకంపం వచ్చి బీటలు బారిపోయి ఉంటుంది, భూమి అంతా పగుళ్ళు వచ్చేసి ఉంటుంది అనమాట. అట్లాంటి స్థలాన్ని కూడా కొనుక్కోకూడదు. నేల పగుళ్ళు మామూలుగా వచ్చిందే, భూకంపం ద్వారా వచ్చిందే తెలుసుకోవాలి మనం. తెలుసుకొని అట్లాంటి పగుళ్ళు వచ్చిన నేలను కానీ కొనుక్కున్నట్టయితే మన బిల్డింగ్ అంతా కూడా చీలిపోయి మనకు ఇబ్బంది కలిగించే ఆస్కారం ఎక్కువగా ఉంటుంది. అట్ట కాకుండా ఉప్పురిసిన నేలలు, నేల మొత్తం ఉప్పురిసిపోతుంటుంది. అట్లాంటప్పుడు మనం ఇటుకతో కానీ అట్లాంటి దాంట్లో కట్టకూడదు. కట్టామనుకోండి ఆ ఇటుకలన్నీ కూడా ఉప్పురిసిపోయి మొత్తం బిల్డింగ్ అంతా కూడా ఒక్కొక్కటి నుంచి కొరుక్కొని తినేసి తొందరగా బిల్డింగ్ కొలాప్స్ అయ్యేదానికి అవకాశాలు ఎక్కువ ఉన్నాయి. చవిటి భూమి, బొరియలు గల భూమి ఇట్లాంటి భూములు కూడా కొనుక్కోకూడదు. అందువల్ల మనం ఈ కొనుక్కునేటప్పుడు కొంచెం జాగ్రత్తలు పాటించినట్టయితే మీకు ఇబ్బంది లేకుండా ఉంటుంది. ఇంకా మనం ఎలాంటి స్థలాలు కొనుక్కోకూడదంటే పాము పుట్టలు ఉంటాయి, పుట్టలు కొట్టేసి దాన్ని ప్లాట్లు చేసి అమ్మేస్తున్నారు. ఆ పుట్ట దగ్గర మనం ఆ స్థలంలో ఇల్లు కట్టుకోకూడదు. అందువల్ల అది ఇంకా ఈ తరం కాదు, తరతరాలకు మనం పాపం చేసిన వాళ్ళం అవుతుంది. వాళ్ళందరూ కూడా శిక్ష అనుభవించాల్సి వస్తుంది మన వల్ల, మనం చేసిన తప్పు వల్ల. అందువల్ల ఎక్కడ కూడా పాము పుట్టలు కొట్టేసి దాని మీద ఇల్లు కట్టుకోవచ్చు, ఏం పర్వాలేదులే కొట్టేస్తే ఏముంది లెవెల్ చేసేసి వాడుకుందామని మాత్రం పొరపాటును కూడా తీసుకోవద్దు. దీనివల్ల కుంటి సంతానం, గుడ్డి సంతానం, అవిటి సంతానం ఇలా పుట్టి, లేదు సంతానం మధ్యలో అకాలంగా మరణించడం, ఇట్లాంటివన్నీ కూడా చాలా జరుగుతున్నాయి కూడా. అందువల్ల ఎవరు కూడా అలాంటి సాహసాలు చేయొద్దు. ఇకపోతే 2 కొండలు ఉంటాయి, కొండల మధ్యలో ఉండే స్థలంలో ఇల్లు కట్టుకోకూడదు, స్థలాన్ని కొనుక్కోకూడదు. 2 కొండల మధ్యలో కానీ ఉన్నట్టయితే ఏదైనా భూకంపాలు కానీ ఏదైనా వచ్చినప్పుడు పైనుంచి రాళ్ళు దొల్లి పట్టడం ఒక విధమైతే, ఇంకోటి ఏంటంటే 2 కొండల మీద పడ్డ వర్షపాతం అంతా కూడా స్పీడ్గా మనకు రన్ ఆఫ్ అంటారు దాన్ని. అంటే రన్ ఆఫ్ అంటే ఏంది, నేరుగా నీళ్లు పై భాగంలో పొర్లేదాన్ని రన్ ఆఫ్ అంటారు. నేలలోకి దిగేదాన్ని ఏమంటారంటే సీపేజ్, లోపలికి అబ్జర్వ్ చేసుకుంటుంది, పెనట్రేషన్ అవుతుంటుంది, పర్కులేషన్ అవుతుంటుంది. అట్లా ఇది పైనుంచి వచ్చే వాటరు స్పీడ్గా వచ్చేస్తుంది అనమాట. ఇప్పుడు కేదార్నాథ్ దగ్గర మొన్న జరిగింది చూడండి, వరద ఒకేసారి ఒకే నిమిషం ఫ్లాష్ ఫ్లడ్స్ మొత్తం ఫాస్ట్గా వచ్చేస్తాయి. అందువల్ల అలాంటి ప్రదేశాల్లో ఇల్లు కట్టుకోకూడదు. 2 కొండల మధ్య కానీ 2 పర్వతాల మధ్యలో కానీ ఇల్లు కట్టుకోకుండా ఉండటం చాలా మంచిది. తర్వాత 2 పెద్ద మేడలు, మల్టీ స్టోరీడ్ స్ట్రక్చర్స్ ఉంటాయి, 10 ఫ్లోర్స్ ఉంటాయి అటు ఇటు. కానీ మధ్యలో వాళ్ళ క్రాస్ వచ్చిందనో ఏదో ఒకటి చెప్పి కొద్దిగా స్థలం వదిలేసి ఉంటారు, ఏదో ఒక 10 అడుగులు 5 అడుగుల ఎడల్పు ఉండేదాన్ని. అలాంటి దాన్ని అస్సలు కొనుక్కోకూడదు. కొనుక్కున్నట్టయితే మీకు చాలా ఇబ్బందులు కలిగేదానికి ఆస్కారం ఎక్కువగా ఉంటుంది.
అందువల్ల చిన్న స్థలం 2 బిల్డింగ్లు పెద్ద బిల్డింగ్ల మధ్యలో మనం చిన్న స్థలం అస్సలు కొనుక్కోకూడదు. ఇవి కాకపోతే దేవాలయం గోపురం నీడబడే స్థలాలు, ధ్వజస్తంభం నీడబడే స్థలాలు అస్సలు కొనకూడదు. ఇట్లాంటివన్నీ కూడా మనం శాస్త్రాలు అన్నీ పొందుపరిచారు. ఎందుకు పరిచారంటే మన క్షేమం గురించే. అది అట్ట కాకుండా దేవాలయం లోపలి స్థలం కొనుక్కొని ఇల్లు కడుతున్నారు కొంతమంది, అలా కూడా కట్టకూడదు. అది తర్వాత శివాలయంకు ఎదురుగా ఉండే స్థలం కొనుక్కోకూడదు. శివాలయంకు ఎదురుగా ఉండే స్థలం కొనుక్కోకూడదు. విష్ణు ఆలయంకు వెనక ఉండే స్థలం కొనుక్కోకూడదు. శక్తి ఆలయాలకు సైడ్ ఉండే స్థలం కొనుక్కోకూడదు. అందువల్ల ఇవి ఎక్కడ ఆలయం ఉందా ఏముంది ఇవన్నీ చూసుకోవాలి కొనుక్కునేటప్పుడు. అలానే హై టెన్షన్ లైన్స్ పైన ఉందనుకోండి, కింద ఇల్లు కట్టుకొని చాలామంది ఈ వాటర్ క్యూరింగ్ చేసుకునేటప్పుడు కానీ అట్లాంటప్పుడు పైన నీళ్లు దాని మీద పడి కరెంట్ షాక్ కొట్టి చనిపోయిన వాళ్ళు చాలామంది ఉన్నారు. అందువల్ల హై టెన్షన్ లైన్స్ ఉన్న దగ్గర వీలైన వరకు మీరు దాని కింద మీరు కొనుక్కొని దాని మీద బిల్డింగ్లు కట్టి ఇబ్బందులు పాలవద్దు. అందువల్ల హై టెన్షన్ లైన్స్కి దూరంగా ఉండటం మంచిది. తర్వాత వీధి పోట్ల స్థలం కొనుక్కోకూడదు. వీధి పోటు ఉందనుకోండి, అట్లాంటి స్థలం కొనుక్కున్నారంటే మీరు చాలా ఇబ్బందులు పడతారు. ఏ తట్టు వీధి పోటు తగులుతుంది, దాని ఎఫెక్ట్ ఎలా ఉంటుంది అనేది వాస్తు నిపుణులు చెప్పగలుగుతాం మేము. ఎవరికి జరిగింది దెబ్బ, ఏం జరిగింది అనేది కూడా చెప్పవచ్చు. వీధి పోట్లు మళ్ళీ ఇంకొక వీడియో సపరేట్గా తీసుకుందాం. అట్లాగా 4 వీధులు కలుస్తాయి ఒక దగ్గర, అట్లాంటి చోట కూడా మనం స్థలం కొనుక్కోకూడదు, దాంట్లో ఇల్లు కట్టుకోకూడదు. అట్ట కాకుండా శ్మశానానికి దగ్గరగా ఉంటుంది. ఆ గాలి అంతా కూడా ఈ శవాన్ని కాల్చినప్పుడు మనకి ఇంటి మీదకి ఆ గాలి కనుక సోకినట్టయితే చాలా ఇబ్బందులు ఉంటాయి. అందువల్ల అలా గాలి సోకే స్థలాలు, పక్కనే ఉండే స్థలాలు, శ్మశానానికి పక్కనే ఉండే స్థలాలు కొనుక్కోవద్దు. అట కాకుండా మట్టి రుచి కనుక చూసినట్టయితే చేదుగా ఉందనుకోండి, అటువంటిప్పుడు కొనుక్కోకూడదు. తర్వాత వాసన కనుక చూసినట్టయితే దుర్గంధభరితంగా ఉందనుకోండి, అట్లాంటప్పుడు కూడా కొనుక్కోకూడదు. సువాసనలు ఉంటే కొనుక్కోవచ్చు, కానీ దుర్గంధభరితంగా వాసన అక్కడికి పోగానే ఆ వాసన అలా వచ్చినట్టయితే మీరు ఎమ్మడే తెలుసుకోవాలి ఈ స్థలం మంచిది కాదు అని. అట్లా కాకుండా కొంతమంది ఏం చేస్తున్నారంటే కొబ్బరి చెట్లు ఉంటాయి, కొట్టేసి దాని మీద ఇల్లు కడుతుంటారు. అట్లా కట్టకూడదు. ఏదైనా వాకిలికి ఎదురు కొట్టే చెట్టు కొట్టచ్చే కానీ దాని మీద ఇల్లు కట్టడం కానీ ఎలాంటి కట్టడాలు కట్టకుండా ఓపెన్ స్పేస్లో ఉంచుకోవాలంతే. అది తర్వాత నక్కలుండే భూమి ఉంటుంది. ఆ భూమి అక్కడ నివసిస్తున్నాయి అనుకోండి, ఆ భూమిని మనం కొనుక్కోకూడదు, ఆక్రమించేయకూడదు. అలానే ఒంటె షేప్లో కానీ, మేక మాదిరి కానీ, తొండ మాదిరి కానీ, తర్వాత చాట మాదిరిగా ఉండే స్థలాలు కానీ, విసనకర్రలాగా ఉండే స్థలాలు కానీ, మధ్యల్లాగా ఉండే స్థలాలు కానీ, బాణాల్లాగా ఉండే స్థలాలు కానీ కొనకూడదు. స్థలం షేప్ ఎలా ఉందనేది చాలా ఇంపార్టెంట్. ఆ షేప్ని బట్టి కూడా మనం దాన్ని కొనచ్చా కొనకూడదని నిర్ణయించాలి. అలానే జైలు, ఉరికంబము ఇట్లాంటివి ఎదురుగా మన స్థలానికి ఎదురుగా కానీ ఉన్నట్టయితే నిద్రలేస్తాయి చూసినట్టయితే మీకు ఒక విధమైన వైరాగ్యం కలిగేదానికి ఆస్కారం ఎక్కువగా ఉంటుంది. అందువల్ల వీలైన వరకు జైలు, ఉరికంబం ఎదురుగా కొనుక్కోకూడదు. తర్వాత కొన్ని స్థలాలకు పోయినట్టయితే కీచురాయి శబ్దం ప్రతిధ్వనిస్తుంటుంది, భయంకరమైన శబ్దాలు వస్తుంటాయి. అట్లాంటి స్థలాలు కూడా కొనుక్కోకూడదు. స్థలం దగ్గరికి పోగానే బయట మనం మాట్లాడుతున్నాం అనుకుని హలో అంటే హలో అన్నట్టు వస్తుంటుంది మన రియాక్షన్. అట్లాంటి స్థలాలు కూడా మనం కొనుక్కోకూడదు. ఇప్పుడు ఇవి మొత్తం 30 రకాలు చెప్పున్నా మీకు. ఈ 30 రకాల దోషాలు లేకుండా ఉండేటట్టుగా స్థలాన్ని ఎంపిక చేసుకోవాలి. ఇవి కాక వర్గులకు సరిపోయే మీ దిశ సరిపోయేది తీసుకోవాలి. కాంపాస్కి సరిగా ఉండేటట్టుగా క్రాసులు లేకుండా ఉండే స్థలంగా ఉండాలి. ఇట్లా స్థలంగా ఎంపిక చేసుకున్నట్టయితే మీకు ఏ ఇబ్బంది లేకుండా సుభిక్షంగా, హాయిగా, ఆనందంగా, ఐశ్వర్యంతో మీరు హ్యాపీగా ఉండేదానికి ఆస్కారం ఎక్కువగా ఉంటుంది. అందువల్ల ఎప్పుడు మనం కూడా ఆధ్యాత్మికంగా కూడా మనం ఆధ్యాత్మిక ఆనందం చాలా మంచిది. మనకి ఈ జన్మే కాదు వచ్చే జన్మ కూడా పనికి వస్తుంది. ఈ ఆనందాలన్నీ తాత్కాలికమైన ఆనందాల కోసం వెంపర్లాడద్దు. ఆధ్యాత్మిక ఆనందం మన వెంబడి వచ్చేది ఏంటంటే వీళ్ళు ఎవ్వరు రారు, ఒక్కొక్కళ్ళు వదిలేసిపోతుంటారు. మన వెంబడి ఎవ్వరు రారు, ఏమి రావు, మన ఆస్తులు రావు, సంపాదన రావు. ఆధ్యాత్మిక ఆనందం కనుక పొందగలిగితే ఆ ఇంట్లో ఆ స్థలం కొనుక్కొని ఇల్లు కట్టుకున్నాక అది చాలా ఉత్తమమైన స్థలం. అది అందువల్ల ఇట్లా మనం స్థలం ఎంపిక చేసుకునేటప్పుడే చాలా జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడు నేను చెప్పిన 30+ స్థలం డైరెక్షన్స్ మీకు సరిపోయేది ఉండేటట్టుగా తీసుకొని
కాంపాస్తో చెక్ చేయించుకొని నిపుణులతో బాగుందన్న తర్వాత మీరు అడ్వాన్స్ ఇచ్చి కొనుక్కున్నట్టయితే ఇబ్బంది ఉండదు. కొంతమంది అడ్వాన్స్ ఇచ్చి వస్తున్నారు మా దగ్గరికి, మళ్ళీ అడ్వాన్స్ వెనక్కి బాగలేదన్నాం అనుకోండి, అడ్వాన్స్ వెనక్కి ఇవ్వమంటే వాళ్ళు ఇవ్వటం ఉండదు. అందువల్ల అడ్వాన్స్ కూడా పోవడం ఎందుకు, ముందే కానీ సంప్రదించినట్టయితే మీరు ఇబ్బంది లేకుండా సైట్ కొనుక్కోవచ్చు. రేపు ఫ్యూచర్లో ఇల్లు కట్టుకోవాలన్నా లేదు, ముందు స్థలం ఎంపిక చేసి పెట్టుకున్నట్టయితే స్థలాలు దొరకవు. ఇల్లు కడతా ఉంటావు, డబ్బులు ఉంటాయి, స్థలం దగ్గర ఉండదు, ఎక్కడ ఊరేలపలు ఎక్కడో ఉంటుంది. అట్లాంటప్పుడు మీకు ట్రాన్స్పోర్టేషన్ ఖర్చు అధికంగా ఉంటుంది. అందువల్ల వీరైన వరకు మీరు ఊరికి దగ్గరలో ఉండే స్థలం ఎప్పుడైనా దొరికినట్టయితే, మీకు అవకాశం ఉన్నట్టయితే ముందు కొనిపెట్టుకోండి. కొనిపెట్టుకుంటే మనం ఎప్పుడైనా కట్టుకోవచ్చు. ఇల్లు కట్టుకునేది కొంచెం వెనక ముందు కట్టుకున్నా, ముందు ఎప్పుడైనా స్వగృహం అనేది ఉన్నట్టయితే చాలా మంచిది. మనం ఏ కర్మలు ఇట్లాంటివన్నీ కూడా చేస్తుంటాం, రకరకాల కర్మలు చేస్తుంటాం. ఈ కర్మలు అన్నిటికీ కూడా మనకు ఫలితం రావాలంటే స్వగృహంలో చేస్తే ఎక్కువ ఫలితం వస్తుంది. అద్దె గృహంలో కానీ వసతి గృహంలో కానీ ఎక్కడైనా చేసేదానికంటే మన స్వగృహంలో కానీ చేసుకున్నట్టయితే ఇంకా చాలా మంచిది. అందువల్ల అందరూ కూడా మనం ఒక గృహాన్ని ఏర్పాటు చేసుకొని, గృహం ఒకటి స్వగృహం అనేది ఉన్నట్టయితే మనకి ఇబ్బంది లేకుండా ఉంటుంది. అందరూ కూడా మనకు ఒక స్థలం కొనాలన్నా, ఒక గృహం కట్టాలన్నా పూర్వజన్మకి మనకి ఇప్పటికి రుణానుబంధ పశుపత్ని సుతాలయ్యే అంటారు. రుణానుబంధం ఉండాలి, ఉంటేనే అక్కడ మనం స్థలం కొనుక్కోగలం, అక్కడ ఇల్లు కట్టుకోగలం, అక్కడ ఉండగలం. లేదంటే రుణానుబంధం లేదనుకోండి, ఎప్పుడు లేదో అప్పుడు నెట్టేస్తుంది అక్కడి నుంచి. మనం ఎంత పెద్ద బిల్డింగ్ కట్టుకున్నా మనల్ని అక్కడి నుంచి పక్కకి నెట్టేస్తుంది. అందువల్ల రుణానుబంధం ఉండేటట్టుగా, మనం ఆ బంధం వేసుకునేటట్టుగా ఉండేటట్టుగా, ఆ ఇల్లే మనకు స్వర్గసీమలాగా ఉండేటట్టుగా మనం అలాంటి సైట్ని కానీ ఎంపిక చేసుకున్నట్టయితే ముందే ఈ ఇబ్బందులు లేకుండా మీరు ఎన్ని ఏళ్ళు ఉన్నా కూడా హ్యాపీగా ఉండేటట్టు ఉండొచ్చు. అది అందువల్ల ప్రేక్షకులందరూ కూడా గమనించి ఈ లోపాలు ఏమి లేని స్థలాన్ని ఎంపిక చేసుకున్నట్టయితే, స్థలం కొనుక్కునే ముందే లక్షలు పెట్టి కొనుక్కుంటున్నారు. ఒక 2,000 3,000 వాస్తు నిపుణులు అడిగితే ఇచ్చేదానికి ఇబ్బంది పడుతున్నారు. అలా కాకుండా వాళ్ళు ఎంత అడిగితే అంత ఇచ్చి, నార్మల్గా వాళ్ళు అడిగేది రీజనబుల్గానే అడుగుతారు. అడిగే అమౌంట్ ఇచ్చి ముందే చెక్ చేయించుకోండి ఎక్కడైనా. లేదు మీరైనా ఈ విషయాలన్నీ కూడా గమనించుకోగలిగితే మీరైనా ముందే చూసుకొని జాగ్రత్తగా తర్వాత అడ్వాన్స్ ఇవ్వటం అలవాటు చేసుకోండి. ముందు అడ్వాన్స్ ఇచ్చేసేస్తారు, తర్వాత ఇబ్బంది పడుతున్నారు. అందువల్ల అడ్వాన్స్లు కూడా జాగ్రత్తగా ముందే పరిశీలన చేసుకొని, అది మనకు పనికి వస్తుందా, పనికి రాదా, మన దిశ కుదురుతుందా, దిశ మనకి ఇబ్బందికరంగా ఉండేదా, రోగస్థానంలో ఉండేదా, మరణస్థానంలో ఉండేదా తెలుసుకొని అవి మనం కనుక సైట్లు కొనుక్కొని దాన్ని ఎప్పుడైనా కట్టుకోవచ్చు. కొద్దిగా కట్టుకోవడం వెనక ముందు మన డబ్బులు లేవనుకోండి, ముందు స్థలం కొనిపెట్టుకుంటే ఎప్పుడైనా కట్టుకోవచ్చు. అందువల్ల అందరూ కూడా స్థల ఎంపికలో అంటే ఏంది, కన్స్ట్రక్షన్ సైట్కి సంబంధించింది, సెలెక్షన్ ఆఫ్ ఎ సైట్ ఫర్ కన్స్ట్రక్షన్ ఆఫ్ ఎ రెసిడెన్షియల్ బిల్డింగ్ అండ్ ద ప్రికాషన్స్ టు బి టేకెన్ ఈజ్ మోస్ట్ ఇంపార్టెంట్. Before construction, before selecting itself, if you take all these precautions, it will be very convenient for you to grow further. That is most important thing. And I hope all the audience can be follow these rules and regulations. There won't be any harm if you follow these things blindly. If you follow these things, you will be benefited, much benefited. That is most important thing that should be noted. And some people, they are telling, why should I consider all these things? Yes, it is useful for you. It is useful for you to safeguard yourself from all other evils, all other problems. After constructing, if you are getting problems, nobody is there to rescue it. That is why you take yourself as a precaution and be safe and comfortable and happy and flourish well and earn money more, and you can use that money for further good things. I congratulate all the audience for hearing me, for watching my voice. And it will be useful, you comment it on the comment section. I hope everybody will be useful for this information. And I will give you in the next video how to select the already constructed house, what are the precautions to be taken for existing house to be purchased.
That is the thing, and there will be some different issues you have to consider it for buying the house. Okay, thank you, one and all.